พี่น้อง บัดนี้มาติดตามข่าวลำไย ไหทองคำ ซุปเปอร์สตาร์ระดับต้นๆ ของประเทศไทย งานลาวหลายหลาย ข้ามไปฮอดปี 70 71 72 บางงานน่ะมื้อละสองงานสามงาน โพดโพบักโง่บักแตง หญิงเหล็กนี่นะ อุ้ย แข็งแรงจังเนาะ บ่พักบ่ผ่อนพี่น้องเอ๋ย แต่ก็เคยมีข่าวดราม่ากับอดีตแดนเซอร์ กับอดีตแดนเซอร์น้องบอสแอวหวาน อันแดนเซอร์ผู้หล่อหล่อ ยิ้มหวานๆ แอวหวานๆ เด้งดีๆ ฮ้อนดีๆ นะพี่น้อง เพราะว่าตอนนั้นมันมีข่าวว่ามีภาพหลุด มีภาพหลุดพี่น้องเอ๋ย โอ้ย จนว่าค่ายไหทองคำได้ให้น้องพักงานไปก่อน เด้งออกไปก่อน ตัวสมัยนั้นเด้งน้องมอส น้องมอสพี่น้องเอ๋ย บัดนี้เขาเจ้าผันไปเห็นว่า เห็นลำไยกับน้องมอสอะ อยู่ประเทศญี่ปุ่นพะนะ บ้านอยู่ไปเที่ยวญี่ปุ่นนำกัน ว่าซั่นว่านั่นน่ะ ทั้งนั้นทั้งบรรดานักข่าวบันเทิงก็เลยไปรุมถามลาว เมื่อนักข่าวถามลำไย ไหทองคำถึงทริปที่ไปเที่ยวญี่ปุ่นกับทีมแดนเซอร์และบอสแอวหวาน ร่วมทริปด้วยจนถูกจับตาเรื่องสถานะ โอ้ เขาเจ้าไปเป็นกลุ่มแดนเซอร์หลายผู้หลายคน ไปเป็นกลุ่ม ไปฉลองอีหยังจักอย่างนี่แหละ เอ๊ะ ถ้าข้อยฟังบ่ผิดคือฉลองวันเกิดอีหยังนี่ล่ะพี่น้อง แต่งไปหลายผู้หลายคน ไปเป็นปุ้มเป็นเป่า บ่แม่นว่าไปแค่สองคนกับบอสแอวหวานดอก นั่นแต่ว่าหนึ่งในทริปนั่นก็มีบอสแอวหวานไปพร้อม ลำไยก็เลยตอบว่าจริงค่ะ น้องไปด้วยอีหลี เพราะว่าน้องในทีมถ่ายงานให้กับน้องด้วย ลาวคุยกันทั้งบริษัทว่าผู้ใดอยากไปแน่หรือไม่ ผู้ใดอยากไปหรือไม่ น้องก็บอกว่าน้องอยากไปด้วยก็แค่นั้น ว่าซั่นว่าน้องอยากไปนำ ก็เลยได้ไปนำ บ่ได้มีอะไร บ่ได้มีอะไรมากมาย มันเป็นทริปกลุ่มทริปหลายผู้หลายคน นักข่าวก็เลยถามว่าสถานะทั้งคู่ตอนนี้เป็นซะใด มีคนแอบเชียร์อยู่ สถานะตอนนี้เป็นจั่งใด พะนะว่า ลำไยก็เลยถามว่า โอ้ ลำไยก็เลยตอบว่า ก็เห็นมีคนแอบเชียร์ แต่ตอนนี้ก็เรื่อยๆ ค่ะ ไม่ได้มีสถานะอะไร บ่ได้มีสถานะอิหยังเด้อ เพราะว่าน้องก็เองก็สนิทกับทีมงานในแดนเซอร์อยู่แล้ว สนิทกับ JR กับมิน กับแดนเซอร์ รวมถึงทุกคนในวง คือเหมือนตอนนี้น้องมีกลุ่มก็แค่กลุ่มของเพื่อนเราที่สนิทกันมากๆ เพราะว่าน้องเองก็อยู่พัทยา และตอนนี้น้องก็ปักหลักอยู่ที่กรุงเทพฯ ก็จะมีแค่กลุ่มพวกนี้แหละที่ยังไปมาหากัน พะนะว่า เขาเจ้าสนิทกับซุมแดนเซอร์ ซุมอะไรทำไม ก็เลยไปมาหากัน สถานะตอนนี้คือไม่มีสถานะอะไร เรื่อยๆ เรื่อยๆ ค่ะ โปรดเข้าใจตามนั้นนะคะ ตอนนี้สรุปคือลำไยโสดค่ะ ยังไม่มีสถานะอะไรค่ะ ก่อนหน้านี้ก็ อู้ ดราม่ารุนแรงเนาะ กับค่ายลำไย ไหทองคำ พี่น้องเอ๋ย กับค่ายไหทองคำ เนื่องจากว่าเขาเจ้าว่ามีภาพหลุด ภาพหลุดนี่แหละ กับแดนเซอร์นี่ละ แล้วก็บอกว่าผู้ปล่อยภาพนั่นน่าจะเป็นอดีตแฟนสาวของน้องบอส พะนะว่านั่นน่ะ อู้ จนว่าได้ไปรายการโหนกระแสพุ้นตั๊ว ตอนแรกอาจารย์ประจักษ์ชัย ไหทองคำว่าสิฟ้อง 20 ล้าน ความเสียหายพุ้นตั๊ว เอาไปเอามาเขาเจ้าก็มาอ่อนน้อม มาอันอ่อนราบคาบหญ้า มากราบขอโทษกราบขออภัย อาจารย์ประจักษ์ชัยก็เลยให้อภัย แล้วก็ว่า อิหยังหลุดก็หลุดแล้ว ตามหัวมันเถาะ แล้วแต่ผู้ใดสิเบิ่งเถาะ ว่าซั่นว่า ตอนนั้นคือจั่งว่าลาวปลงนี่ตั๊ว แล้วลาวก็ฝากไปฮอดแดนเซอร์บัดเนี่ย เว้าเล่นเว้าหัว ฝากไปฮอดแดนเซอร์บัดเนี่ย อย่าสูเด้าแฮงหลาย อย่าสูเด้งแฮงหลาย ศิลปินเขาก็อดบ่ได้ นั่นละพี่น้อง มื้อนี้ก็เลยเอาเว้าเรื่องลำไย ไหทองคำ ซึ่งเป็นซุปเปอร์สตาร์เบอร์ต้นๆ ในตอนนี้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ